2000多年前的春秋时期，诸侯争霸，烽烟四起。西施的故乡越国被吴国打败，君臣入吴为奴，黎民火热水深。你终于回来了！ 我回来了，我回来了。姑娘，你还唱小燕子吗？ 3年来，我在这里不知唱了多少遍了。 山高路远，天各一方，万里3年没有听到了。快，快唱给我听听。 小燕子飞呀飞，不见天，不见地，只见梁上做个空，给你生个小弟弟，小弟弟。 姑娘，你就是我的小燕子呐，我就是你的梁河你。姑娘。 来啦。是万里。喂，你是何人？竟敢在光天化日之下调戏婢女？哎呀，阿兰姐姐，休得胡说。哎呀，不害羞，被一个陌生男子搂着抱着，还不许别人说。哎呀，阿兰姐姐，他是……啊，原来你就是当初那个死啊活的，发誓爱人家，转身3年无影无踪无消息，害得人家得了相思病的楚格拉吗？ 姑娘骂得对，万里领教了。 阿兰姐姐，不要闹了，不要闹了。 不要闹，谁回来了。 谢天谢地，你终于回来了。你可知他对月常把情相烧，梦中也把你呼叫。 娘。 三年愁云再相随，今日再见他欢笑。 娘，你不要说了。 你呀，你呀。 娘。 你看，你看。 伯母呀，万里是初来又相逢，也未曾有福报，多愁西施将我怜，两心相许情绵长。我本是农家的后代，苦菜的秧，你就是啊，官儿的世亲万里的娘。今日里特地登门求亲来，倘把模样认下万里做婿郎。 万里，我苦命的儿啊！ 这玉佩是万里初拜上大夫时，大王亲手所赠，如今权作聘物，望伯母大人笑纳。 这么贵重的聘物，我们万里，这洒金脚踏无恙，就好比我的女儿，请拿去。 万里定将它珍藏在身。 好，那就挑个日子，尽快成婚。 伯母，万里就要去盖陈山操练三军，等万里练兵回来再做决定，好吗？ 这…… 娘，万郎今日终身，女儿愿等。 好，好，好。 娘。 伯母，万里还有一事相告，承蒙大王厚爱，叫西施姑娘即日进宫交齐礼呢。 马上要做大夫夫人了，是该有点斯文呀。 娘。 伯母说得对呀。 怎么还叫伯母？ 这…… 岳母大人。 娘，岳母。 大爹。仇家恨，不共戴天，岳父大人，小婿范蠡定要为你们报仇雪恨。父王，3年前，勾践断送了你当下的江山。君臣若为我实施阳谋，就请赐座。回国后，不孝儿每日在此被贬钦差，你可知道？勾践烈士复仇复国，请父王在天之灵多多庇佑。 吴国太宰八品大人到。 大王，吴国太宰八匹又来了。上月，他刚要送我们回来，时隔一月，他又来作甚？ 他奉父王之命前来请示越国。 问大夫，小心伺候。 是。 有请。 有请吴国太宰。 太宰。 哦，起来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 。 勾践，这马鞭你还弓长？ 勾践永远是父王的忠实奴仆。 难得你有这份孝心。不过，老夫一来，却闻到了一股怪味。 一股怪味？ 一股不想再臣服于吴的怪味。请问，范大夫到哪里去了？ 莫非他已经我在练兵不成？ 你不说，我也知道。他呀，是蒙你恩准，辞相也夫去了。怎么，老夫说差了？ 哪里哪里，太宰真是明察秋毫，范大夫确实为修史去了。 还望太宰看在老相份上，使他定能到此恭迎。 怠慢了老夫，倒也无妨，只是公然怠慢我家大王，也太担当枉为了吧？ 太宰，何出此言？ 好，你听着。你曾对我家大王发誓言，回国后常挑美女做弓弦，可有此话？ 可有此话？ 可眼下你偏藏绝食不恭奉，言而无信罪难免。 太宰，勾践岂不实践言，回国即将美女选，上月已送调戏权人分明。太宰，非有此事，勾践实难应允。 怎么，刚为越国，头肩就硬起来了？ 勾践只是可怜范蠡，绝非不忠无王。 哼，忠与不忠，就看你输是不输。 太宰， 你输是不输？ 不， 你太宰，太宰，请容我家大王三思。范大夫，我看你家大王是宁要一个女子，不顾一片江山了。西施之美，姑苏城内早有传闻。我家大王最爱美人。你若将西施送去，我家大王必定任意将痛心备至。但是有西施姑娘在我家大王身边，你还有什么事情不能办的？ 多谢太宰苦心教诲。 勾践，你真是识时务之俊杰也。 太宰。 好，老夫等着你的决定。哈哈哈哈哈哈！太宰。范大夫，勾践对不起你呀。 大王，范大夫深明大义，他定能体谅大王的苦衷，权衡利弊，忍痛割爱。 不，我定要与范大夫事先相商。 大王， 速去龟山山，叫范大夫回宫议事。 是。 慢，宫中要严加看管，不能让西施姑娘事先知道，更不能让她发生什么意外。 是。 西施姑娘。 西施姑娘。从今以后，老夫眼里再也没有美人了。哎，西施姑娘，别走呀，别走。 你是何人？ 西施姑娘，我说出来，你可千万别吓着。西施姑娘，老夫四海名气大，无国太监与身交，此番奉我大王命，就是越国当钦差。你家大王与万里生杀凭我一句话。早闻姑娘有绝声，故而特来访名花。 西施乃乡村美女，何劳太监费神？ 哎，西施姑娘，你莫吃声，莫见外，你我已是一家人了。 谁与你是一家人？ 西施姑娘，实话对你说了吧，再过几天你就要……好，文大夫，你来得正好，请你当面告诉他。 太监，我家大王想慢慢开导于他。 啊，再过几天，他就要随老夫同去吴国了，我慢慢开导他。 同去吴国？ 西施姑娘，西施姑娘。 文大夫，我去吴国干什么？我去吴国干什么？ 西施姑娘，实话对你说了吧，你家大王就要将你献与我家大王了。 太监，太监，西没有天姿国色，倾城美貌，勾践相公贤，我家大王还不要你？ 太太。 西施姑娘，就做了贵妃，可别忘了老夫我啊！ 呸！西施姑娘。 厚颜无耻！ 你，西施姑娘，西施姑娘。太宰息怒，太宰息怒。 什么老夫你恼了？我可叫勾践、范蠡再去试试一马。 西施姑娘，西施姑娘， 西施姑娘。脾气倒不小嘛。西施姑娘，西施姑娘，心戚戚，泪汪汪，冲出宫墙恨满腔，怨满腔，冷月空照浣纱江。江啊江，曾记得娘亲从小被我教，我是你水中影子，在世上。天姿国色是你生，痴情愁肠是你养。有谁知风波间，美貌生的我理想去无方。烦恼，烦恼。 烦恼你伶仃在身上，怎知宫内起风浪，西施此生早许你，岂肯屈从事后郎？只要你烦恼不厌弃，我终成丑女的无妨。 妹妹，千万不可如此，千万不可如此。 你这样想不开，真叫为娘心痛。 娘，女儿决不去吴国。对，到我家去，就是不到吴国去。 对，先到你表姐家躲避一阵再说。 妹妹，走。 姑娘！ 完了，完了！ 姑娘！ 姑娘！哎呀，委屈你了。 你都来了，人家差点毁了自己的容颜。 姑娘，你若是毁了自己的容颜，就是撕碎了范蠡的心呐。 说得好听，连自己的心上人都保不住，还算什么男子汉？ 出了这么大的事，你为何今日才来？岳母，范蠡接到大王旨意，急从山里赶来，谁知竟出了这样大的变故。范蠡，我就这么一个女儿，全指望你了啊！岳母，范蠡这就进宫，恳求大王改变主张。 范郎，求了大王多多救苦。 姑娘放心，想我与大王生死与共，患难相交，范蠡的婚姻大事，他总会择吉处置的。 依我看，等你回来，立即成婚。 对，生米煮成熟饭，摆了堂再说，看他们还能怎么样？岳母，范蠡这就去见大王，你们且回家去吧。大王，樊大夫，大王，你召范蠡进宫，不知为了何事？ 樊大夫，你总算回来了。这是西施姑娘她…… 我已知道了，大王。西施已是范蠡的人了，你为何不事先与我相商？ 我召你回宫，就为与你相商。 与我相商？大王乃一国之主，请问你是何旨意呢？ 我想，也只有输了。 如此说来，大王召我进宫，并非诚心与我相商。 都怪八匹这老贼，早早酿出祸端，勾结我，我又怎么对你讲呢？ 不讲也罢，我只求大王改变主张，还我西施。 事已至此，苟且实难改变。 要是范蠡不从， 那勾结生心，你会想通的。 不，范蠡想不通。 樊大夫， 大王，范蠡将来来投奔，30不去回的人，西施等我翻江海，迟迟不嫁为红颜，都只为范蠡与你同患难，才无困境到如今。大王啊，虽说先来势必赢，也得抓紧又去分。 既然先来势必赢，你理该抛开儿女情，西施之美天下闻，八匹将她的名，我若拒不将她献，吴王得知岂甘心？ 大王，范蠡娶妻乃是事，吴王得知何足论？你逼我献出心上人，岂不是违天理，悖人情，不义又不仁？ 我违天理，我悖人情。我不仁，我不义。是啊，我把最珍贵的东西送给吴王，又要把最美的女子献给吴王，害得举国上下倾城离殇，沉迷哦，可可是，我这又是为什么？我这又是为什么？ 大王！ 不要再叫我大王！你走吧。 大王！ 带上你的心事，下府去吧。 大王，你听我说。 从今以后，越国兴衰与你无关。 大王！ 你毕竟是个楚国人。楚国人，楚国人。大王一声楚国人，恰似毗陵鸡头地。 想不到生死与共几多年，他却将我当外人。才不想夫教转把我举家，会稽失守我也成。若不为奴我作伴，为越投江我同兵。 到如今满腹委屈不知说一遍，只能化成冰。 既然此处不留人，但要西施隐山林。 既然如此，范蠡告辞。 贤弟，你要到哪里去呀？ 带了西施，归隐山林。 贤弟，去不得，万万去不得呀！ 范蠡已蒙大王恩准。 大王， 让他去吧，我这就走。 大王， 让他走，我这就走。 大王， 让他走，我这就走，我大不了再去10年嘛。啊！10只羊吗？你们，你们，你们还认得这个吗？这马鞭是我捐赠，在吴国羊马犯复仇心事，姑且将他亲手带回。 大王曾说，不论何人，若犯了复国大业，当用赤鞭教训。好，勾践翻鞭。大王翻鞭。大王！情，南下北奔一声叹。 哎。 坏了，坏了，谁要你偷看西施之佳音？坏了，你看，好吗？ 好，好。 坏了，你看，这对双飞燕，你就仔细看看嘛。 万里奔驰雁飞，奈何今生失了常。 莫非他乃是大王该知道？ 我也是啊，玉兔真情又真相，越思越想心越慌。 倒不如， 倒不如彻夜香炉把心慌。 姑娘，坏了。我见你心猿意马神态伤，定然有难言之隐心中藏。只要我俩在一起，总算是天塌地同担当。 姑娘，你也肯自己成全了，不与我切成男儿女来扛。万里苦与你心，你只有啊。 怎么样？ 人所未尝去无报。 轻飘飘，话儿一句，哗啦啦，滚烫。 去上。姑娘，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 姑娘。姑娘。姑娘。 完了，既然如此，我们吧。 逃走？ 你说什么？你不愿带我逃走？ 樊梨，不能走。 你是不可怜可怜我吗？ 你也不能走。姑娘，啊，姑娘。 樊梨，越国不休，万里不走，要你娶妇，也是我范蠡的决定。 范蠡，你！我在哪里呀？我到哪里去呀？为心。 阿兰，你可曾见到西施？ 我且问你，西施待你可好？ 她待我一往情深。 你待西施如何？ 我的心早已被她带走了啊！ 说得好听，她明明是被你逼走的呀！ 那是万不得已，我是灰心的呀。 呸！你这伪君子！啊，说什么你灰心，说什么带走了心，数遍天下无情汉，哪有你万里心上人？啊，你为了献媚邀宠，竟将她巴结仇人，你为了一己功名，却不顾他人死生。叹妹妹有眼无珠，未看透虚情假意，到如今空余悔恨，只落得一个葬身。 你说什么？ 你们省得这个吧。 难道是他？不，不。阿兰，你告诉我，西施她，她到底怎么了？ 妹妹她万念俱灰，跳入了浣纱江中。 姑娘，我爱你，我爱你呀！ 樊大夫，你怎么了？樊大夫，血！樊大夫，你醒醒，你醒醒！ 姑娘，姑娘，你醒醒啊，姑娘！ 樊大夫，你醒醒，你醒醒啊！ 姑娘，你醒醒啊，姑娘！ 你， 我是灰心的呀！ 樊大夫！ 谢天谢地，你终于醒来了。 你是？我在哪里呀？ 姑娘啊，叫声姑娘，千里人哟，把我这份情，自从你昨日投江被救起，一直挂念到如今。 让我去死！ 姑娘， 让我去死！ 姑娘，姑娘啊！姑娘啊，你真年轻，终于难觅亲人，若是你还信得过缘，情关深无天。 你是谁？ 我也是个苦命女，只该怨人。看起来你与西施一个样，活在世上也艰辛。姑娘，你把我当作自家人，倒叫千言万语用上心。姑娘啊，眼前之苦不算苦，提起往事太酸心。 莫非你也已满腹苦水？ 姑娘愿听，我就说上几句。姑娘深深叫大声，你猜我是几岁人？ 我猜你与我娘亲差不多。 怎敢与自家阿妈相并论？ 至少一个不问年。可怜我只虚度了30春。 怎么，你才30岁？ 是啊，30岁。为只为越王兵伐最难忍，凤凰定计受牵连，千里去无别时，3年不归思双亲，就日日下朝从要动兵，做奴才设造庭院严守文，是听夫君做马夫，更同夫君唱成分，夫妻高桥手拿剑，只闻声名难见人。其次他说说不完。 莫非你？我就是勾践的妻，越国夫人。 你就是越夫人？一个早已该死，且不肯死的苦命人。这里这芳草呢？大王拨我用的，他说过，是自己耕种的，就不吃；不是自己纺织的，就不穿。 那这草铺呢？ 大王和我睡的，只为不忘所在受气。 所在受气。这是什么？ 裤带。 裤带。这裤带挂在这里做什么？ 大王杀上山边，只为不忘不断羞耻。 不忘不断羞耻，不断羞耻。夫人在上，受西施一拜。 姑娘，姑娘怎么了？怪我说得太多，害你受累了。 没有什么。 啊，快躺下，快躺下，我替你熬姜汤去。妹妹，妹妹，姐姐，妹妹，妹妹，你总算醒过来了。自从早上文大夫把你救起，已将你送到这里。 是文大夫救了我。 可你一直昏迷不醒，真把人急死了。 姐姐。 妹妹。哦，妹妹，你可知樊大夫他？ 不要提他。 妹妹，你千万不要错怪樊大夫，他对你绝情，是违心的，是违心的呀。 违心？ 昨日他一听说你投江自尽，急得口吐鲜血，当时就昏了过去。 反了，反了。 妹妹，樊大夫实是爱你的呀，你可知他到现在还病倒在床上呢。 我要去见他。 妹妹， 我要去见他。 西施姑娘，你要到哪里去？ 我要去见范蠡，我要去见范蠡。 姑娘，此时此刻，你不能出去。 夫人， 姑娘，你身子虚弱，万一啊，姑娘， 让我出去，让我出去，让我出去。 看来我只好带你出言了。与樊大夫就要分手了，我看还是让他们。 我自有安排。 倘若我不去吴国，倘若我不去吴国。 去吧，你若不送喜事，就会不忠。慢来，你若违抗圣旨，我叫你再去十日夜吧。与我杀，杀，杀，杀！从今以后，你就放良去死吧。 樊大夫，饮酒好。樊大夫，勾践审讯，你会听此的。姑娘开门。姑娘，你开门啊！ 樊郎，是樊郎！ 好，姑娘开门，姑娘，你开门啊！ 你来干什么？ 我来看你呀。 西施就要去吴国了，我看他干什么？ 姑娘，舅娘樊林，再陪陪你吧。 不，你还是回去吧。 姑娘，姑娘开门，姑娘，你快开门啊，姑娘。 西施一走，只怕再也回不来了。 不，姑娘， 你还是另娶淑女吧。 不！姑娘你好心肠儿天下少，樊林我此生有幸得知音。莫道黄金最宝贵，人间富家。在上，与我西施，去福平安。 去福平安。 大王！